Hey guys, welcome to Budget Get 999. For more such videos, please subscribe to Budget Get 999. ఈ మధ్యకాలంలో మన లైఫ్లో స్మార్ట్ వాచెస్ చాలా ఇంపార్టెంట్ రోల్ ప్లే చేస్తున్నాయి. అటువంటి బడ్జెటరీ స్మార్ట్ వాచ్తో మీ ముందుకు వచ్చేసాను. అదే నాయిస్ కలర్ ఫిట్ పల్స్ గ్రాండ్ ఫిట్నెస్ స్మార్ట్ వాచ్. ఇప్పుడు దీని ఫీచర్స్ చూద్దామా. అండ్ వీ హ్యావ్ ఎ టచ్ స్క్రీన్, blood oxygen monitor, 7-day battery life, stress monitor, calls and quick reply, female health monitor, heart rate monitor, 60 sports modes and waterproof. మనం కిందన్న ఆ స్కానర్ ద్వారా ఐస్టోర్ కానీ గూగుల్ ప్లే స్టోర్ నుంచి కానీ యాప్ని అయితే డౌన్లోడ్ చేసుకోవచ్చు. యాప్ డౌన్లోడ్ చేసుకొని మనం మన స్మార్ట్ వాచ్ని బ్లూటూత్తో అయితే కనెక్ట్ చేసుకోవాలి. ఇప్పుడు దీన్ని అన్బాక్స్ చేద్దాం. వన్స్ బ్లూటూత్తో కనెక్ట్ చేసిన తర్వాతే మనం చాలా ఫీచర్స్ అనేవి యూస్ చేసుకోవడానికి అవుతుంది. సో ఇప్పుడు దీంట్లో ఏమేమి ఉన్నాయో చూద్దాం. ఒక స్మార్ట్ వాచ్, అండ్ మ్యాగ్నెటిక్ ఛార్జర్, ఒక వారంటీ కార్డ్, అండ్ నాయిస్ ఫిట్ స్టిక్కర్స్, అండ్ ఆల్సో ఈ యూజర్ మాన్యువల్ బుక్. ఈ యూజర్ మాన్యువల్ బుక్ అనేది మనకు చాలా యూజ్ అవుతుందండి. మనకి ఏ ఫీచర్ తెలియకపోయినా దీంట్లో అయితే చెక్ చేసుకోవచ్చు మనం. వీ కెన్ నో మోర్ ఇన్ దట్. ఇప్పుడు ఛార్జర్ గురించి అయితే చూద్దాం. దీన్ని ఏ పోర్ట్కైనా ఫిక్స్ చేసుకోవచ్చు. ఇది వచ్చేసి ఒక మ్యాగ్నెటిక్ ఛార్జర్. ఈ మ్యాగ్నెటిక్ స్ట్రిప్స్ని వాచ్కున్న బ్యాక్ మ్యాగ్నెట్స్కి అటాచ్ చేసి ఛార్జింగ్ అనేది చేసుకోవచ్చు. అండ్ ఇట్ ఈస్ అ వారంటీ కార్డ్. మనం ఈ స్కాన్ చేస్తే వారంటీ అనేది రిజిస్టర్ చేసుకోవచ్చు. అండ్ ఇది యూజర్ మాన్యువల్ బుక్. ముందు చెప్పినట్టుగా దీనిలో మనం వాచ్ గురించి పూర్తి వివరాలు తెలుసుకోవచ్చు. అండ్ ఇస్ నాయిస్ స్టిక్కర్స్. ఇవి మనం ఎక్కడైనా స్టిక్కర్స్ చేసుకోవచ్చు. ఇట్స్ జస్ట్ అన్ అడ్వర్టైజింగ్. అండ్ వాచ్ గురించి చూద్దాం. దీన్ని లాంగ్ ప్రెస్ చేస్తే స్క్రీన్ అనేది ఆన్ అవుతుంది. లైక్ వైజ్ మనం ఫోన్ని స్విచ్ ఆన్ చేసినట్టుగా దీన్ని బ్లూటూత్తో అయితే కనెక్ట్ చేసుకోవాలి ఖచ్చితంగా. అప్పుడు మనకి పైనుంచి డ్రాగ్ చేస్తే మన మొబైల్లో ఉండే నోటిఫికేషన్స్ అనేవి మనకి ఇక్కడ కూడా డిస్ప్లే అవుతాయండి. అండ్ సైడ్ ఓపెన్లా రైట్ లెఫ్ట్కి డ్రాగ్ చేస్తే మ్యూజిక్, కింద నుంచి డ్రాగ్ చేస్తే కొన్ని ఆప్షన్స్ అయితే ఉన్నాయి. ఆ టార్చ్ ఆప్షన్ అయితే క్లిక్ చేస్తే మన ఫోన్లో టార్చ్ అనేది ఆన్ అవుతుంది. అండ్ ఆ ఫోన్ ఆప్షన్ని ఏమిటంటే ఫైండ్ ఏ ఫోన్. మనం దాన్ని క్లిక్ చేస్తే మన ఫోన్ ఎక్కడున్నా అది టార్చ్ ఆన్ అయ్యి మ్యూజిక్ అనేది రింగ్ అవుతుందండి. రైట్ నుండి డ్రాగ్ చేస్తే మన యాక్టివిటీస్ అనేవి కనిపిస్తాయి. ఇక్కడ మనం వీటి టార్గెట్స్ అన్ని మొబైల్ యాప్లో సెట్ చేసుకోవచ్చు. అండ్ మనం పైన టార్గెట్ మీట్ అయ్యామా లేదనేది చెక్ చేసుకోవాలి. ఈ ప్రోడక్ట్ కనుక మీకు కావాలి అంటే లింక్ డిస్క్రిప్షన్లో ఉంది. గో అండ్ గెట్ ఇట్ సూన్. బాయ్.